ތީ ކަލޭ ތިހެން އުޅެފަ ތިބުނި މަޖިލީހަށް ވަންނަ ވާހަކަ. ކިހިނެއް ވީ، ކިހިނެއް؟ ބަލަ ގާނޫނުގަ، ބަލަ ރާއްޖޭގަ ކުނިކާ މީހާ ހަމައެކަނި މަޖިލީހަށް ވަދެ ޑިގުރީ ހަދާ ނޫނޭ ފުރެންޑު. ރާއްޖޭ މަހަށްދާ މީހާ ވަދެ، ދަނޑުވެރިޔާ ވަދެ، ޖަލްސާކުރާ މީހާ ވަދެ، ކުނިކަހާ މީހާ ވަދެވޭނެ. ކީކޭ ބުނަން ރާއްޖޭގަ ވާހަކައަކީ ތަރުހީބު ބޯޑު ކުށެއްކޮށްގެން ކޯޓުގެ މައްސަލައެއް މިހެން ވެއްޖިއްޔާ އޭނެ މަޖިލީސް ތެރެ ވަދެވޭނެ، ގޮނޑި ލިބޭނެ ރައްޔިތުން ވޯޓު ދީފި. ބަލަ ވަނީމަ އިއްޒަތްތެރިވީއޭ. ވަނީމަ އަހަރުމެން މި ނުތިބޭނެ މެހެން ކަލޯ. ވަނީމަ އަހަރުމެން ތިބޭނެ ކޯޓު ވެއްޓުމުން ލާފަ. އިނގިއްޖެ. އަހަރުމެން ތިބޭނެ ކޯޓު ވެއްޓުމުން ލާފަ. އޭރު އަހަރުމެން ތިބޭނެ އިއްޒަތްތެރިވެފަ. އޭރު އިއްޒަތްތެރި މެމްބަރު ކިޔާ. ދެން އަހަރު ހަމަ ބަޓަން 25,000 މިލިއަން. 30,000 ޑޮލަރު. ފިތާލާ ބަޓަނަކަށް، ފިތާލާ ބަޓަނަކަށް މިލިއަން، މިލިއަން އަހަރު އެކައުންޓަށް ހުންނާނެ. ދުވަސްކޮޅަކު އަހަރު މާލެ ފުލެޓް ގަންނާނެ، ސަފާރީ ބޯޓް އޮންނާނެ، ބޮޑެތި ގެސްޓް ހައުސްތައް އިންނާނެ، ބޮޑުކަންނެ ބޯޓް ކިޔާނެ ކަމެއް ނެތް. މުޅި މާލޭގަ އަހަރުމެން ފިހާރަތަކެއް ވެސް ދޯކަށް ބޭރުގެ އަހަރު އަނބިދަރިން ބެންކޮކް، ޗައިނާ، ވާހަކަ ދުނިޔެއިން ބޭރަށް މިތަނަކަ ދުނިޔެއިން ބޭރަސް ތިބެވިދާނެ. އެހެން ނޫން. އިއްޒަތްތެރީމަ ފާޑު ފާޑު އެއާޕޯޓްތައް ޕާސްޕޯޓްތައް އިންނާނެ. އެކި ކުލަ ކުލާގެ އަހަރު ޗެކިން ކުރާނެ ކިނު ރޫލްސް، ރޫލްސް. މަޖިލީހަށް ވަނަސް ނުވަނަސް އޯކޭ، އަހަރެން މުސާރަ ހަމައެއް ލިބޭނެ، އަނެއްކާ ފިތާނަ ބަޓަނަކަށް. ރާއްޖޭގެ އެ މަޖިލީހަށް ވަދެވޭނެ ކަލޭ. އަހަރެން ކުނި ކުރާނެ އޭރަކު އަހަރު އޭރު ތިބޭނެ ކޯޓު ވައްޓާ ހަރާމުގަ ތިބޭނެ ކަލޭ. މީ އޯކޭ ދޯ، މިހާރު ދެން ސާކުރެސް އޯކޭ ކުރަން.